కళలు కనేవారికి గుండె ధైర్యం మెండుగా ఉండాలి. కళల తీరం చేరాలంటే నిప్పుల బాటలో నడవాలి. మరి అక్షరం పక్కన అక్షరం చేర్చి నడిచాను. గమ్యం చేరేసరికి అది మధుర కావ్యమై నన్ను చేరుకుంది. చాలా డెప్త్ ఉన్న కవితలా అనిపిస్తోంది కదా. ఈ కవిత పలికిన గొంతు మాదైనా, రాసిన వ్యక్తి వేరే. పైన చెప్పుకున్న కవితే కాదు, ఇంకా ఎన్నో కవితలు రాశారు ఈమె. పేరు బూర రాజేశ్వరి. పుట్టుకతోనే వికలాంగురాలు. నలభై సంవత్సరాల అమ్మ జ్ఞాపకాలు పేరిట రాసిన ఈ కవిత చూడండి. నా తోడు వెళ్ళిపోయింది, నా నీడ చెదిరిపోయింది, నా ప్రాణం వెళ్ళిపోయింది, నా బలం వెళ్ళిపోయింది, నా సర్వస్వమూ వెళ్ళిపోయింది. కరీంనగర్ జిల్లా సిరిసిల్లలోని ఓ నిరుపేద నేత కార్మికుడి కుటుంబంలో జన్మించిన ఆమె పుట్టుకతోనే వికలాంగురాలు. అయినా ఎప్పుడూ నిరుత్సాహపడలేదు. పట్టు వదలకుండా కాళ్లతోనే రాయడం నేర్చుకున్నారు. స్థానికంగా 7వ తరగతి వరకు చదువుకున్నారు. ఆ తర్వాత ఆరోగ్య కారణాలు, ఆర్థిక పరిస్థితి వల్ల చదువు ఆపేసిన తన మనసులోని భావాలకు అక్షర రూపాన్ని ఇవ్వడం ప్రారంభించారు. కాలితోనే ఇప్పటి వరకు 700 కవితలు రాశారు. ఇంకా రాస్తూనే ఉన్నారు. ఇందులో ఆటకంలు ఆలోచింపచేసే కవితలు ఎన్నో ఉన్నాయి. తను సొంతంగా నాకు కూడా ఏదన్నా, నేను కూడా ఏదన్నా చేయాలి, నేను కూడా ఏదన్నా రాయాలని సొంతంగా కవితలు రాసింది. దాదాపు 700 వరకు కవితలు రాసింది. కొన్ని కవితలు కూడా ప్రింట్ అయినాయి. సుద్దాలాశక్తిజ గారు తన కవితలను చూసి ఈ కవితలు చాలా బాగున్నాయని తను కూడా పెద్ద ఘనంగా సన్మానం చేసి కవితలు ప్రింట్ బుక్ ప్రింట్ చేయించిండు. తర్వాత ఇప్పటికి కూడా కొన్ని కవితలు ఇంకా రాస్తుంది. తను మొన్నటిదాకా ఒక 10 మంత్స్ బ్యాక్ మా అమ్మమ్మ రీసెంట్గా చనిపోయారు. ఇప్పుడు తనని మా అత్తమ్మ, మా చిన్నత్తమ్మ, నేను అయినా కానీ చూసుకుంటున్నాము. వైకల్యం వేధిస్తున్న కవిత్వం ఆపబోనని చెప్పేలా ఆమె రాసిన ఒక కవిత గుండెలకు హత్తుకుంటుంది. నా రూపాన్ని వైకల్యం చుట్టుకున్నంత మాత్రాన నాలోని సాహిత్య కళ ఆగదు. వెలుగుతున్న చంద్రునికి కళ్ళు లేవు, అయినా వెలుగుతూనే ఉంటాడు. పారే జలపాతానికి కాళ్ళు లేవు, అయినా జలజలా పారుతూనే ఉంటుంది. నాకు చేతులు లేవు, అయినా నాలో కవిత సాగుతూనే ఉంటుంది. రాజేశ్వరి ప్రతిభను గుర్తించిన మహారాష్ట్ర ప్రభుత్వం అక్కడి 12వ తరగతి తెలుగు పాఠ్యపుస్తకాల్లో ఆమె చరిత్రను ఓ పాఠ్యాంశంగా చేర్చారు. కన్నీళ్లను కలం చేసి, మనసును అక్షరాలుగా మలచి, బాధను భావంగా తలచి రాస్తున్నాను ఈ కావ్యాన్ని. కవిత కోసం నేను పుట్టాను, కాంతి కోసం కలం పట్టాను. వడగాడ్పు నా జీవితమైతే, వెన్నెల నా కవిత్వం.